少爷，少爷，少爷醒醒，少爷醒醒，冻坏少爷了，少爷。 李娇妹，快叫秋娘过来。 姐姐，你要带她回去？ 回去吧。哦，老人家，好，你家公子上车。 多谢小姐，问小姐你是？ 同是天涯沦落客，相逢何必曾相识。即刻把人得罪。为王魁你受尽百恶磨难，两年内你当以清典罪官，两年内你把平生积蓄毁一旦，你是一片痴心全不顾，还须让人心得一善。师妹。姐姐，再过些日子，王郎要上京赴考，我要为他多带些银两，有劳姐姐你多费心了。哎呀，你呀。 采萍姐姐，你看我家姐姐的香炉袋都已经完了。啊，师妹，你是决意从良，跟定王魁了。既然你心意已决，我也就不说了，我先走了。姐姐。 哎，师妹，这梳子你还是留着应急，买只玉扇坠吧。 不，姐姐，这玉扇坠是我爹爹留下的唯一遗物，我岂能变卖呀？ 但愿你真能心愿得遂。 姐姐。 啊，我先走了。 姐姐慢走。九妹，哎。时候不早了，快三更天了，叫你姐夫来唤谁吧。 姐姐，二更还不到呢，姐夫刚才说了，再念一章就过来。 啊，哎，九妹，莲子羹熬好了吗？ 熬好了。 熬好了，快倒在碗里，你姐夫过来，就要吃的。 姐夫还没有来呀，倒得早了，岂不要冷了？ 你姐夫一过来就要吃，若不早些倒，不是要烫了你姐夫吗？ 姐夫一下子不过来，莲子羹冷了，岂不是要冷坏姐夫吗？ 哎呀，你这丫头，冷了嘛，随你呀。 姐姐呀，你想得真周到。 去吧。 哎。姐夫出来了。 王郎。你这丫头。时候不早了。王郎。哎呀，王郎。还不睡呀？ 姐夫不睡，姐姐怎么安睡得了？ 娘子，你在做什么？做什么针线？ 一双棉袜子。 替谁做的？ 你想，我还给别人做的吗？ 我不是有许多袜子，你又做它何用啊？ 你过去深夜用功，受了寒气，两腿时常发冷。前几天，我在孙大夫那里求得药方。 药方？ 他说，此病再发，可无此药。我想，你这要上京赴考，可不能再受寒了，需要棉袜护腿才好呢。 一张药方，一片情。涓涓情意，暖人心啊。想王魁本也是出身名门，父母亡，家道落，银两尚穷。赴科考伤落地，羞愧难忍。到莱阳欲投亲，又撞门根。风雪天，梅市荒，饥寒逼我先丧生。陌路中遇娘子，你还是春风唤醒病死的身与心。是你不嫌穷怕偏怜才，是你以身相许落难人。两年来，你为我操尽百般心，两年来，你为我受尽千般心，是这般恩深似海，义重似山，叫王魁今生今世还不清。这是娘子为我而还的香来。我不免在这香炉台上题诗一首。 题诗。 观谁人于故地，谁比莲子恩似海。他年船工折桂时， 思乡愁来又一再。 这么相思情，权作君心为情。还记得吗？你我夫妻初次见面，就在这海神庙。 是啊，真是天缘巧合。你我结为夫妇，可说是海神爷做的媒呀。 海神庙中患难相逢，2年以来朝夕相依。此刻就要分别，我有万千，可是又从哪里说起呀？ 娘子，我此一去，难忘寂寞呀，老妻等。 你独萧条一段魂。 娘子啊，你面色寒暖要小心。 王郎啊，你专心赴考莫分心。我记下了。 王郎，此番中与不中，你都要早去早回，莫忘了命苦行中，还有苦苦等你的妻呀。 娘子但请放心，王魁此心可对天。 王郎， 你若不信，不如就请海神爷替我们作证。 作证？ 小生王魁，自与桂英结为夫妇，誓不变节再娶。此番上京赴考，若得高中，定接桂英到京，同享荣华，若为此事永度大事。 言重了。我桂英年方20，与王魁结为夫妇，生死祸福永不变心，若为此事，长沦苦海。 娘子。 王郎，王郎。 娘子。 少爷，少夫人，时候不早，该上路了。 娘子。 老管家。 少夫人有何吩咐？ 一路之上，好好伺候少爷。 老奴记下了。 菊梅，姐夫一路保重，好好照看你家姐姐。 姐夫放心。 娘子，娘子。 少爷，时候不早了。 你走吧，走吧，走吧。叫状元公。启禀状元公，求亲的人又来了。 哎呀呀，怎么又来了？你还是与我一样回复。 哦，状元家有糟糠之妻，亲事不便应允，各位大人好意，状元心领。 啊，哦，正是。 哎呀，少爷，真是好样的大丈夫也。状元公，重情深义好气概，好夫人，苦尽甘来是天安排。不枉他雪地救为你，不枉他倾心将你爱，不枉他为你换奴才。不枉他曾经让两载苦相陪。快快接他进宫来，让他脱离苦海，扬眉吐气转夫妻。 说得有理，不时有恩。 请问礼部侍郎张大人过府。 礼部张大人，速速有请。 是，有请张大人。 啊，请哦。 哦，下官少来卑微，请状元公恕罪。 学生怎敢劳张大人御赐驾临，请。 请。恭喜状元公三喜临门。 三喜？ 状元公新科得中，乃一喜。朝中皇后大人正想与状元公缔结秦晋之好，乃二喜。状元公不弃糟糠，一一为其亲事，人品高洁，令老丞相为之敬佩。已将爱女林子小姐许配状元公，乃三喜也。 承蒙老丞相亲爱，学生感激不尽。只是老丞相既知学生家有糟糠，何故还将林子小姐许配学生？这…… 老丞相爱才心切，他访得状元公之妻，并非名门千金，实在为状元公可惜哟。 哈，朝中大人的夫人，出身寒微者不少，何止王后一人呢？ 可是堕落风尘的却无有啊。堂堂新科状元，竟娶莱阳名科行烟花女子为妻。此事倘若被人知晓，状元公你的脸面何存？老丞相爱才心切，不忍状元公难堪，故而命下官前来提亲，还望状元公应允为好。故乡门第贤德的好琼钗。我与她患难相逢成匹配，定亲再娶不应该。 状元公不要太私奔，细听下官言开回。敫桂英本是章台柳，怎比得侯门秀妇的女裙钗？她朝秦暮楚心难改，怎配你天子门生韩元才？此事若被万岁知道了，将状元公贬下了凤凰台，那时节你功不成，名不就，不负你十年寒窗把辛苦挨。怎比得宰相堂前做春宫，与银子小姐配和亲，相府门第通四海，亲友早为你安排，是这样的千载的良机，实难再。状元公啊，你错过机会要悔呀。 她那里女子千里，不与我王魁白头的。娘子啊，你偏偏是个烟花女，叫王魁思前想后，终于为难非是你。 啊，状元公，你为何独自呻吟啊？ 哦，学生实在是进退两难哦。 不难，不难，今日从此仕途亨通，清荣日长。退了，从此退回莱阳，再过那卖书画、点菜馆的穷苦日子哦。说不定你那个桂英妻，见你仕途无望，另换门庭。 啊，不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 会的。我与她爱人面前把事啊问，我说生死不变心，过往人灵可作证，百姓亲要找报应。 成王高奏随地流，天经地义本前程。 不为人民为情人，桂英情义是海呀深。定亲再娶伤她心，她只怕羞辱寻死，劝状元莫要乱思想，大丈夫当断则断，休要误一生。啊，状元公，这门亲事还是应允为好。 大人我， 啊，啊，学生，学生还是应允的好。啊，状元公，既允婚事，请示清白以作凭凭。 啊，匆忙之中，无有信物呀。 这，哎，这玉扇坠不是最好的凭物吗？ 哎呀，这玉扇坠嘛！ 丞相府金银财宝堆积如山，并非在乎你状元公的礼品轻重。 啊，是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 。 就这样定下了。 大人。 告辞。啊。 大人。 啊，告辞。哈哈哈哈哈哈！一声应允脱口讲，夫妻赴汪洋，这真是船到江心马连上。王魁只得横心肠。娘子，既是休书，又怎再称她为娘子啊？还是叫一声桂英姐吧。一封信寄与明空啊，娇语娇是女娘，非是王魁两情长，乃是百般无奈难言讲，盼则盼功名成就不能忘。念则念，你的花语难配状元郎，要说母子二百两，是王魁不能转来养。念他与我两年恩爱，待我再提小诗一首。碧衣莲子愿与归，休将薄幸怨王魁。只因娇钗争对流，争相琼楼玉宇醉。王中哪里？王中哪里？少爷，这里有书信一封，押送银子200两，说是送往莱阳，交与明空啊。 哦，敢是接少夫人进京？ 啊，正是。 哦，这就好了，这就好了，老奴即刻启程。哎，少爷，还有什么话命老奴禀告少夫人的？ 哎呀，信里写得明白的哩。 哦，哦，哈哈，老奴多问，老奴多问了。哈哈哈哈。 启禀老人公，莱阳家书到。 下书人何在？ 书信下在了客店之中，是店主婆送来的，小人已打发他回去了。 下去。 是。 桂英拜见王郎请坐。还有小诗一首：上国笙歌锦绣乡，才郎得意赠书本。谁知憔悴又归客，日觉春意对秋长。呀，娘子好情深 王佐，王佐哪里？王佐！快唤他回来！哎呀，快追他回来！不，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 不好了！老管家。 恭喜夫人，贺喜夫人，我家少爷得中状元，命老奴报喜来了。 想不到敫桂英，我也有今朝。 书信一封，押送银两200两，请少夫人收下。 银两就没收下。老管家，少爷身体可好？ 好，好。 可是少爷亲自派你来的呀。 正是少爷亲自派我来的，命老奴迎接夫人即刻进京。 老管家一路辛苦了。姐姐，快念信吧，我们都想听听姐夫的喜讯呢。哎，忙什么？ 状元公给状元夫人的信，我们怎么好听呢？算了算了，我们回去告诉妈妈，早点替他准备行李，好让他进京会皇上。 哎呀，姐姐。 你张灯结彩，敲锣打鼓，让大家都来看看，我们宁可啊，再彩礼状元公。 姐姐何必如此？ 我定要叫他从历史里好好地看一看，什么叫为爷生英才。 姐姐。 对，我回去也要问问妈妈，看她还要骂姐夫穷，姐姐贱吗？ 姐妹不要如此。来，你先回去，赶早准备行装，明日一早，与我姊妹一同进京。 多谢姐姐。哎，姐姐你？ 回去谢过海瑞，即刻就回。 啊，哎，姐姐，你快回来，我等着你啊。 王魁见寄，跪谢长姊。自别妻入京，敫英得中，蒙陈老丞相招赘，就是陈的。既有新婚难进旧衙，特命王中送白银200两，以告延期2年。碧莲子，愿意归，休将我冤枉魁，真叫才长来了，真相进来，我冤。一时差异与我归吧。与我出征，与我出征。怎么，我哭诉了半天，你是一点也不理睬我？啊，莫非是你的人太多了？你忘了那天我与王魁在此盟誓了吗？王官爷，王官爷，请你查一查吧，查明了小海珍也未必也是，快快办那王魁。怎么，你也不理睬我？那天我与王魁在此盟誓，不是你和小鬼做的见证的吗？小鬼哥，小鬼哥哥，你还记得吗？还记得我与王魁在此盟誓吗？怎么，你也不理睬我？你们大家都不理睬我？哦，我明白了，如今王魁逼不得已，他中了状元，是天子门生，又是丞相的女婿。你们是怕他，不敢杀他，怕他。啊，你们也怕他。你们都看不起我，看不起我敫桂英，一无贤，二无淑，是个烟花女子。可是，我的人家。欺负的吗？你不管王魁与我对质，我只有一条死路。死？对，我就是死了，也要救那王魁。到你床前对质。人准了他的诉状，命我赶拿王魁魂魄前来与他。这人叫桂英哪里？ 来也！里面就是也。哎，此已是相府，叫桂英少待，待俺领贵族，归那王魁走。莫非你有生退转之意？ 非是我生退转心肠。点人心都没有呢？ 哎呀，判官爷呀！ 讲。好，容你一通。 谢判官爷。 姑爷，小姐已备好酒宴，请姑爷一同饮酒赏月。 桂堂禀与小姐，待我替换公文，立即回房。 是。 这不就水晶篱下只相逢吗？常有那风流张苍下画眉。西京小金楼台，月明时碎。对梧桐思往事，不同于悲。想我王魁，自这在相府以来，仕途顺畅，春风得意。又蒙那丽质小姐与我十分恩爱。往年似水，不觉又是深秋。为小姐来邀自己，与我那桂英亲。在那红颜月下，清晨地上，长久相会，如今都成往事了。那王忠从莱阳回来言道，叫桂英得着我的书信，就在海神庙内用香炉来誓言生死。下官虽然监狱锦绣之中多时，总觉得神思恍惚。哎呀，桂英啊，桂英，你的阴魂不要埋怨于我，我也是不得已呀。桥楼上错更秋，月移花影上墙西。自从休了焦氏女，我精神恍惚为怎的？这也是王魁不得已，辜负了多情焦氏妻。2年前，她与我共成亲，三更灯火五更鸡，谁知生离人事变，百般的恩爱怎成从前。但请那名声高道来唱和你。是啊，官明日瞒着夫人，去取那名声高堂，与那焦氏多年几卷经文，也就是了。叫他与叔母行在那玉宇间。是令下面是谁来了？啊哈！哎呀呀呀，不是人是死婴呐！莫非我疑心生鬼门，不与我浑身起鸡皮？哎，慢着，贵人之事不可凭心，纵然有鬼，我王魁乃是男子汉大丈夫，又是天子的门生，丞相女婿，还怕他作甚呢？那声王魁太稀奇，鬼门真怪不上元气。王郎，开门啊！啊，定是我那夫人等我饮酒赏月，亲自接我来了。啊，夫人，你何必自己来哟？啊，外面叫开门的是谁呀？ 是我呀。 你是谁呀？ 我嘛，是我呀。 是夫人么？ 正是。 哎呀呀呀呀，我说是夫人来了嘛。啊，夫人，待下官开门来。哎呀，这真是壁虎不知风云好，开门迎得款待来。啊，来了，来了。啊，夫人请啊。夫人，夫人。哎呀，夫人呐，夫人，你不要与我作耍了。今夜月色虽好，只是风大了些，险些把我的灯都吹灭了。啊，夫人，请哦。 吹灭了也好，记得你我夫妻在莱阳的时节，不是树上彩灯上院吗？ 哎呀呀，夫人休要说笑，你何时到过莱阳的么？啊，夫人请呐。啊，鬼，鬼！ 皇上，分明是人，怎说是鬼呀？ 王种从莱阳回来言道，说你得着我的书信，就在海神庙内誓言生死了。 那是他传错了。 传错了？ 我不认识。 你不认识？ 不认识。 当真？ 当真，我不分明是你的鬼影吗？ 果然是鬼影！哎呀，鬼影我！ 皇上，皇上。 千里迢迢，你是怎样来的？ 千里迢迢，王郎，你来得，难道我就来不得吗？ 哎呀，你来做什么？ 啊，一来问声王郎高中，带来何喜呀？ 哎，时隔已久，还贺什么喜呀？ 这二么，我与王郎送药方来了。 药方？什么药方？ 哎呀呀呀呀，王郎啊！你真是一灯笼门的希望，可记得你深夜苦读在明堂，天寒地冻结冰霜，都为你郎君添衣裳。记得我啊，东京大夫西求医，求得妙方煎高汤，只愿你郎君身健康，保佑你上京赴试名第金榜。海神庙一别离莱阳，为妻我十千挂一生梦想。你恐你久病再无法，我是千里迢迢来送药方。药方不用了。怎么，药方不用了？ 桂英啊，桂英，并非我存心瞒你，真乃是为势所迫，出于无奈呀。你我恩爱一场，如今已是黄粱一梦，你还是回去吧。 王郎，记得我与王郎当日相爱，誓不再嫁。我常受鸨儿的打骂，姐妹们的讥笑。如今王郎高中，为妻反遭休弃。我若是回去，不要说鸨儿的嘴脸难看，就是那些姐妹们也会一个一个的奚落于我呀。啊，想桂英自叹薄命，沦落烟花，如今更是无家可归了。我千山万水，已经艰辛而来，只求王郎宽解往日夫妻情分，留我做一房侍妾。 你，孤苦伶仃的女子吧。莫非王郎答应了？答应了。多谢王郎，我有此事，你不瞒你大大大。 倘若被夫人知，怎能轻饶？凤凰三尺振铜墙，留下你毁了我良相难保。 王郎啊，讨桂英为冤恨，我此心一定要郎救，总算是我无福做妻的，望状元公能开一线啊，收容我在府上做奴婢，长官郎。气胸可为民。我是船到江西难回首，船上的纸马金门变为烂衫，相识的荣华岂能化成泡影？ 王郎，你是留下我吧，王郎。恨恨心距离间，战功求尽，却不能在心愿留下祸根。 王郎， 小姑娘，我心意已决，你不必多言。 王郎， 我给你黄金50两，你好自为之，自立门户去吧。 事到如今，你还要我敫桂英再落风尘吗？好，既然你如此恩断义绝，把我的碧玉扇坠还给我。 啊，那玉扇坠么？ 怎么，也像丢弃桂英一样的丢弃了吗？ 实话告诉你，那玉扇坠也做了我与夫人的订婚信物了。啊，你若真要我还，我与你另买一个也就是了嘛。 那玉扇坠是我爹爹的遗物，不像你。 哎呀，桂英啊，桂英，今生是我为了你待我来生再还你。 哦。 你若不信，我可对天盟誓。 盟誓。你还要盟誓？王魁呀，王魁，你已经害死了一个敫桂英，难道你还想再害死一个敫桂英吗？ 害死？啊，你到底是人还是鬼呀？ 壮士桂英，归还到此。王魁呀，王魁，我试探了你半天，谁知道你还有半点人性，我可免你一死。不行，你已经如此伤